테일러 스위프트는 14살의 가수가 되기 위해 컨트리 음악의 본고장 내슈빌로 이사한다. 그러나 거절만 100번을 넘게 당한다. 하지만 그녀는 포기하지 않았다. 직접 기타를 치며 자작곡을 써내려가기 시작한다. 결국 데뷔 앨범은 대성공. 러브스토리, 유빌롱 위드미로 세계적 스타가 된다. 그러나 비난, 조롱, 루머, 수많은 매체와 네티즌들이 그녀를 흔든다. 남자친구 얘기만 하는 가수, 인기만 믿고 거만해졌다. 게다가 음반사의 저작권 분쟁으로 자신이 만든 음악을 자기 마음대로 부를 수조차 없게 된다. 보통의 아티스트였다면 무너졌을 순간 스위프트는 정면 돌파한다. 자신의 모든 히트곡을 다시 녹음한다. 내 음악은 내가 소유한다. 수많은 팬들이 그녀를 지지했고 리메이크 앨범도 원작만큼 성공을 거둔다. 세상은 흔들고 사람들은 무너뜨리려 했지만 그녀는 끝까지 자기 자신을 믿었다. 실수를 했다고 해서 당신이 실수인 건 아니다. 어차피 사람들은 당신을 판단할 거다. 그러니 하고 싶은 걸 해라.